การปลูกแคนตาลูปเตรียมแปลงนี่ก็คืออย่างน้อยนี่ก็จัก 15 มื้อ โดยการใส่ปุ๋ยเป็นอินทรีย์วัตถุขี้ไก่เนาะครับ 1 ไร่นี่ประมาณ ตีกลมๆ ประมาณ 30 ถึง 40 กระสอบ เคมีนี่ 1 ไร่นี่ก็คือใส่รองพื้นอยู่ 1 กระสอบ แล้วก็ยกร่องตกแปลง ยกแปลงเสร็จปุ๊บ เฮาก็สิเป็นคลุมผ้า โดยใส่พลาสติกคลุมแปลง ระบบน้ำเป็นระบบน้ำหยด ตอนเพาะปลูกก็สิมีการเพาะกล้า ต้นกล้าเขาก็สิอยู่ประมาณจัก 7 ถึง 10 วัน เฮาก็ต้องย้ายกล้าไปลงแปลง หลังจากย้ายกล้าไปลงแปลง 2 ถึง 3 วัน เฮาก็สิเริ่มให้ปุ๋ยทางระบบน้ำครับ ปุ๋ยช่วงแรกเฮาก็สิเป็นการเร่งการเจริญเติบโต ให้น้ำตอนใดเขาจะให้อาหารมื้อนั้น หรือว่าให้ปุ๋ยมื้อนั้น บางเทื่อก็ให้เป็นเช้าแลง ซึ่งการให้ปุ๋ยทางระบบน้ำสิคำนวณง่ายๆ ของทางสวนสิคำนวณเป็นแบบ 1,000 ต้นต่อปุ๋ย 1 กิโล เฮาสิให้น้ำมื้อนี้ เฮาก็ผสมปุ๋ยไว้แต่มื้อวานก็ได้ ยามมื้อแลงก็ได้ ให้มันตกตะกอน เอาเฉพาะน้ำใส ซึ่งปล่อยเข้านำระบบน้ำแปลง แปลงน้ำหยด ระยะเวลาของเขาในการเก็บเกี่ยว ตั้งแต่ลงปลูกจนเก็บเกี่ยวนี่ประมาณ 2 เดือน หรือบ่ถึง 2 เดือนก็ได้เก็บผลผลิต สำหรับการขายหรือว่าการตลาดก็สิมีหลากหลาย คือมีพ่อค้ามารับหน้าสวน ตัดแบบยกแปลงมื้อเดียวจบ ส่งไปเลยราคาส่ง และอีกกรณีหนึ่งก็สิขายปลีกหลายๆ เจ้าเข้ามา เจ้าละ 100 200 เจ้าละตัน 2 ตัน อันนี้อีกแบบหนึ่ง มีขายแบบออนไลน์นำครับ ยิ่งโลกโซเชียลก็ยิ่งขายง่าย คือขายส่งทั่วประเทศ ตลาดอยู่ในมือเฮา